คลิปนี้ก็เป็นคลิปของวันที่ 16 เดือน 4 วันสุดท้ายของการหลิ้นสงกรานต์หรือว่าบุญปีใหม่ลาว ไผเห็นคลิปนี้ก็ขอให้ได้บุญนำกันเด้อ ครอบครัวข้อยก็ได้พากันไปแต่งขันห้าคารวะสมมาพ่อเฒ่าแม่เฒ่าที่ได้ล่วงลับไปแล้วนั้น พร้อมทั้งไปขอฮดขอสรง เพิ่นเลยผ้าใหม่ปีใหม่ให้ซุ่งให้เย็น แล้วก็ยังมีขันหมากเบ็งหนึ่งคู่ พาข้าวหนึ่งพา ของหวานของคาวไปถวายเพิ่น ทุกๆปีของช่วงหลิ้นสงกรานต์ ครอบครัวของข้อยก็สิพากันเฮ็ดแบบนี้ทุกปี ถาดหลายๆแบบนี้ก็สิมีถาดของญาติพี่น้อง พี่น้องของพี่น้องหั้นล่ะทุกคน เอามาไว้อยู่บ่อนเดียวกัน เอามาไว้อยู่เทิงหน้าของพ่อเฒ่า หลังจากแต่งเครื่องหมดแล้วก็สิพากันมาไต้ธูปไหว้เพิ่น ขอสมบัติสมมา ขอฮดขอสรง พร้อมทั้งถวายผ้าข้าวผ้าใหม่ปีใหม่ หลังจากขอแล้ว แล้วก็สิพากันมาฮดมาสรงเพิ่นเลย ลูกหลานแต่ละคน เห็นหลายๆครอบครัวเพิ่นก็สิเฮ็ดคือครอบครัวข้อยนี่คือกัน ผ้าใหม่ปีใหม่เพิ่นก็สิพากันมาฮดมาสรงญาติพี่น้องพ่อเฒ่าแม่เฒ่า ปู่ย่าและผู้ใหญ่ที่เคารพและนับถือที่เพิ่นได้ล่วงลับไปแล้วนั้น ไปฮดแต่ละปีก็บ่ได้ฮดแต่พ่อเฒ่าแม่เฒ่าเด้อ ก็สิฮดญาติพี่น้องที่เพิ่นอยู่ในหั้นเมิดทุกคน ให้ซุ่มให้เย็นนำกันเมิดทุกคน ผ้าใหม่ปีใหม่ โตป่วนก็ไปนำ เพิ่นก็อยากฮด มีทั้งหลานทั้งเหลน หลานน้อยหลานใหญ่ไปฮด มาเบิ่งขั้นตอนสุดท้าย ป่วนแฮง หลานน้อยทั้งสองก็อยากพากันฮดนำ ได้ได้ เอาฮดได้ อันนี้ นี่บักหล่ามาฮดสิ เนี่ยถ่ายเอาบักหล่า เอาจอบไปพี่ ถ่ายเลยเลย น้ำบักเบิ้ลนะ รับอันนี้ เอาเบิ้ลเบิ้ลเบิ้ลให้น้องได้ละ เออ เอาฮดไป ฮดไป เอาเด็ก เอาไปจะได้ เอา ให้กูไปฮดกูลูก ฮดไปเท่า เบิ่งเด้อ อย่าไปแปะที่เพิ่น เอาลูกหลานนี่ก็ฮดสรงกะ ให้เขาอยู่ดีมีแฮงได้ เออ มาให้เขา เออ ให้ได้ ดื้อที่ด้านหลัง ฮดเลยลูก ฮดเลย สิไปฮดเจได้เด้ นั่นแหละ หลังมัน ฮดโลด หลังมัน ฮดหลังมัน ฮดตัวทั้งนั้นแหละ ฮดตัวนี้แหละว่านี่ ฮดเท่าไหร่นั่นแหละลูก เออ ฮดเท่าไหร่นี่แหละ เออ ฮดเลย ฮดเลย เออ อ้าว ไป อ่ะ ชุดเย็นหลาย พอละ ปันเดียว เปียกเมื่อไหร่ หนาวพุ่นละ เออ หนาวพุ่นแล้ว